여러분들 이 파이어플레이스 너무 분위기 좋죠? 오늘 여기 제가 와 있는 데는요, 정선의 파크 로슈, 네, 좀 우리 힐링할 수 있는 그런 리조트인데요. 여기 언제 생겼냐면은요, 우리 평창 동계올림픽 때 알파인 선수들이 여기 투숙을 했고요. 바로 그 경기장도 요 앞에 있죠. 그래서 이러한 쉴 수 있는 힐링하는 공간이 이 지역에 만들어져서요. 올 때마다 정말 마음도 편안하고 항상 그 맑은 공기하고 이 조용하고 요가도 할 수 있고 그래서 자주 오게 되는 그러한 곳이라서 여러분들께 소개를 해주고 싶습니다. 그리고 굉장히 이 라이프 스타일도 정말 잘 이렇게 보여줄 수 있는 그러한 곳 같습니다. 지금 여기는 어디냐면요, 조금 전에 말씀드린 그 파크로슈 리조트에 꼭대기까지 올라왔어요. 루프탑인데요, 제 뒤에 지금 이렇게 맑은 하늘하고 산이 보이고 있죠. 그래서 아침 햇살에 눈이 너무 부셔서 눈도 제대로 못 뜨고 있는데요, 맑은 공기 좀 마시고 오늘 하루 시작하려고 올라와 봤습니다. 그래서 이 위에서 보니까 저쪽도 오른쪽에는요, 그 알파인 경기 슬로프 내려오는 것까지 보이고 있어서 정말 아침에 기분이 좋습니다. 네, 제가 지금 이렇게 조금 힘차하는 이유는요, 지금 한 거의 800m, 한 1km 정도를 제가 지금 걸어 올라왔는데요. 오늘 지금 여기에 와 있는 데는요, 로미지안 가든이라고 그래서요, 보통 치유의 숲이라고도 부르는데요, 여기에서의 인사말은 아리랑이라고 합니다. 아리랑의 뜻이 뭔지 아세요? 자신의 깨달음을 아는 즐거움이 아리랑이라고 합니다. 그래서 여기 와서 우선 첫 번째 걸 배웠고요. 오늘 이제 여기에서 쭉 이 로미지안 가든을 볼 텐데요. 지금 제가 앉아 있는 데에서 바로 마주 보이는 게 생애 탑인데요. Three Tower of Lifetime이래요. 그래서 좀 이제 디디에가 돌아서 보여드릴 겁니다. 네, 지금 바로 여러분들이 보고 계시는 게 세 개의 생애의 탑인데요. Three Tower of Life라고 그러죠. 우리 사람들은 누구나 태어나서 청춘기를 보내고 또 떠날 때를 맞지 않아요. 태어나고 성장하고 또 삶을 마침이라는 우리 삶의 연결고리. 또 앞서간 사람들일지라도요, 언젠가 자리를 다음에 오는 사람들을 위해서 내주는 것이 바로 우리의 삶이 아닐까요? 네, 지금 여러분들이 보는 이 소나무 숲은요, 아까 저희가 그 생명의, 그쵸, 생애의 탑에서부터 지금 계속 또 한 1km쯤 걸어 올라와서요, 제가 말하는데도 좀 약간 숨차는 거 느낄 수 있죠. 쭉 이렇게 따라가 보면 정말 치유의 숲이라고 우리가 얘기할 만큼 아주 계속되는 이 수목들이 정말 맑은 공기와 함께 우리의 마음을 평정을 찾게 해줍니다. 네, 지금 여러분들 저 밑에 내려다 보이는 거 보이시죠? 금강송인데요. 금강송 쉼터라고 합니다. 이 금강송을 보면서 여기서 좀 쉬고 가라는 건데요. 이 로미지안 가든의 해발 고도가요, 450m나 되니까 제가 얼마나 많이 걸어 올라왔는지 여러분들 상상이 가세요? 한번 이 금강송 여러분들 그 아름다움 같이 만끽하도록 해요. 제가 숨을 뭐라 하시는 소리 들리죠? 이렇게 높이 계속해서 걸어 올라가다 보니까요, 또 이렇게 가을이 잘 내려갔고 빨간 단풍도 여러분들 지금 보고 계시죠? 네, 계속해서 이렇게 단풍이 있는 모습을 보니까요, 힘들지만 이렇게 높이 올라와서 보람을 느낍니다. 네, 지금 여러분들 제 뒤로 제가 이제 여기를 쭉 걸어가면서 또 마음을 가다듬을 건데요. 여기는 금강송 산림욕장입니다. 그래서 정말 햇살도 비치고 여기 쭉 걸어가다 보면은 또다시 한번 좋은 힐링의 시간이 될 것 같습니다. 한번 제가 이 산림욕장으로 가볼게요.
네, 조금 전에 우리 지금 금강송에서요, 조금 쉼터에 쉬었다가 또 여기 산림욕을 했다가 이제는요, 어디에 왔냐면요, 아리 성문을 제가 지나갈 건데요. 아까 우리 말씀드렸죠? 아리랑은 나를 깨닫는 즐거움이라고 말씀드렸죠? 네, 여기는 아리 성문인데 여기를 지나가도록 하겠습니다. 지금 여러분이 보시는 거는요, 아라리 탑인데요. 여러분들 잘 아시다시피 아리랑은 유네스코가 2012년 유네스코 그 무형 문화 유산으로 등재를 한 것이 바로 이 아리랑이죠. 그래서 참된 나를 발견하는 즐거움이라는 의미로 재해석한 그러한 탑을 이렇게 만들어서 지금 아라리 탑을 세웠습니다. 네, 여기 올라오니까요, 고진감래라는 사자성어가 생각이 나네요. 정말 힘들어서 걸어 올라왔더니 제 뒤에 지금 펼쳐지는 저 전경 보세요. 정말 너무너무 아름답죠? 한쪽에는 전부 단풍이 우거져 있고 뒤에는 이렇게 연못하고 정자들이 있으니까요. 정말 오늘 저는 정말 복 받은 사람 같습니다. 감사합니다. 맛이 좋고 할아버지서부터 손자까지 다 같이 먹는 오란다인데요. 오란다는 일종의 과자죠, 그렇죠? 근데 도라지 2촌까지 넣어서 뭐 감기도 안 걸리고 너무너무 몸에도 좋다는 그런 건데요. 이 지금 사람들 이 시간에 저렇게 줄 서갖고 이 오란다 사는 거 봐요. 저도 그래서 디디에랑 몇 개 먹었는데 너무 맛있네요. 해동집 지금 군대떡하고 메밀전하고 배추전 하는 너무 친절하게 유리창문 열고 이렇게 잘 찍을 수 있게 지금 도와주고 있습니다. 지금 보는 것만도 너무너무 맛있을 것 같아요. 이제 저희가 한 15분 기다리는데요. 조금 있으면 저희 차례입니다. 꽃등치기 더운 걸 시켰거든요. 어떤가 맛있는 거 볼까요? 이 회족집이 사람들이 줄이 그냥 하루 종일 계속 서 있네요. 시간과 상관없이.